이보다 더 좋을 순 없는 보양백숙 만들기. 약을 안 줬더니 다 벌레가 먹었네. 벌레가 깨끗이 씻어서 써야지. 이거 차를 끓여 먹으면 좋은데 이거 먹으면 당신 술 못 먹는데? 이거는 북충나무, 이거 다 약이야. 근데 북충나무가 혈압에도 그렇게 좋고. 됐어요. 물으로 나무. 실한 토종닭이 들어갑니다. 양파도 하나 넣습니다. 요건 찹쌀을 넣은 주머니입니다. 10년 넘게 사용하다 보니 색깔이 좀, 주머니 색깔이 좀 그렇게 됐네요. 루키는 졸고 있고 화분은 열심히 가마솥에 불을 지핍니다. 저는 잠깐 산책을 다닙니다. 루키야, 눈 좀 떠봐. 루키야, 눈 좀 떠봐. 시골의 밤은 빨리 찾아오고 또 밤 색깔이 굉장히 깊기도 합니다. 그 까만 어둠 속에서 헐헐 타오르는 불길은 정말 아름답기 그지없어요. 불길을 바라보고 앉아있으면 정말 마음이 평온해지고 온갖 시름이 다 떠나버리곤 한답니다. 물이 너무 졸았나 보다. 그치? 또 잠이 왔다. 이날 저녁이 늦기도 했지만 너무나 맛있어서 이 많은 걸 저희 둘이서 다 먹었답니다.